އައްސަލާމު ޢަލައިކުމް. އިޙްޔާ ރަމަޟާންގެ ދެވަނަ އެޕިސޯޑަށް މަރުޙަބާ. މި ހަފްތާގެ އެޕިސޯޑުގަވެސް ރަމަޟާން މަހާ ގުޅޭ މުހިއްމު ބައެއް މަޢުލޫމާތުތައް ތިޔަކުދިންނާ ހިއްސާކޮށްލާނަން. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވާ ޤުދުސީ ޙަދީޘް ބަސްފުޅެއްގެ މާނާގަ ވަނީ، ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، އާދަމުގެ ދަރިޔާ ކުރާ ކޮންމެ ޢަމަލެއްވެސް ވަނީ އޭނާއަށޭ، ރޯދަ ފިޔަވައޭ. ހަމަ ކަށަވަރުން އެ ރޯދަ ވަނީ ތިމަން އިލާހަށޭ، އަދި އެ ރޯދައަށް ޖަޒާ ދެއްވާނީވެސް ތިމަން އިލާހޭ. މި ޙަދީޘް ބަސްފުޅުން ވެސް އެނގެނީ ރޯދައިގެ މާތްކަމާ މަތިވެރިކަން. އެހެންކަމުން ރޯދައިގެ އަޅުކަން އެންމެ ފުރިހަމަޔަށް އަދާކުރެވޭތޯ އަހަރެމެން އެންމެން ވެސް ގަދައަޅާ މަސައްކަތް ކުރަންޖެހޭ. ރޯދައިގެ އަޅުކަން އެންމެ ފުރިހަމަޔަށް އަދާކުރެވޭނީ ރޯދައަށް ހުރެގެން ގިނަ ގިނައިން ހެޔޮ ޢަމަލުތައްކޮށް، މާތް ﷲ ނަހީ ކުރައްވާފައިވާ ކަންކަމުން ދުރުހެލިވެގެން. މިހާ ހިސާބުން ބަލާލާނީ ރޯދަވެރިޔާ ކުރުން އެދެވިގެންވާ ކަންތައްތަކާ، ރޯދައަށް ހުރެ ދުރުހެލިވާންޖެހޭ ކަންތައްތަކަށް. މީގެ އިތުރުން ރޯދަ ގެއްލޭ ބައެއް ކަންތައްތަކަށް ވެސް އަލި އަޅުވާލާނަން. ރޯދަވެރިޔާ ކުރުން އެދެވިގެންވާ ބައެއް ކަންކަން. ފަރުޟު ފަސް ނަމާދު ކުރުން، ރަވާތިބް ސުންނަތްތަކާ ލުހާ ނަމާދު ފަދަ ސުންނަތް ނަމާދުތައް ކުރުން، ގިނަގިނައިން ޤުރުއާން ކިޔެވުން، ޒިކުރު ކުރުމާ ދުޢާ ކުރުން، ޞަދަޤާތް ކުރުން، އަދި ރުޅިމަޑު ކުރުމާ ނަފްސު ކޮންޓްރޯލް ކުރުން ފަދަ ކަންކަން ހިމެނޭ. ދެން މި ބަލާލަނީ ރޯދައަށް ހުރެ ކުރުން އެދެވިގެން ނުވާ ބައެއް ކަންތައްތަކަށް. ރޯދައަށް ހުރެ ކުރުން އެދެވިގެން ނުވާ ބައެއް ކަންކަން. ޣީބަ ބުނުމާ ދޮގުހެދުން، ހަޑިހުތުރު ބަހުން ވާހަކަ ދެއްކުމާ ޒުވާބުކުރުން، ކަންނެތްވެފާ ހުރުން، ދުވާލުގެ ގިނަ ވަގުތު ނިދުން، އަދި މިނޫންވެސް ނޭދެވޭ އެންމެހާ ކަންކަމުން އަހަރެމެން ދުރުހެލިވާންޖެހޭ. މިހާ ހިސާބުން މި ބަލާލަނީ ރޯދަ ގެއްލޭ ބައެއް ކަންތައްތަކަށް. މިގޮތުން ގަސްތުގަ ކެއުމާ ބުއިން، ގަސްތުގަ ހޮޑުލުން، ރޯދަ ދޫކޮށްލުމަށް ނިޔަތްގަތުން، މޮޔަވުން، މުރުތައްދުވުން، އަދި މީގެ އިތުރުން ވެސް ރޯދަ ގެއްލޭ ބައެއް ކަންކަން ހުރޭ. އަދި ކޮބާ، އެތެރެ ހައްޓަށް ވާސިލްވިޔަސް ރޯދަ ނުގެއްލޭ ތަކެތި ހުންނަކަން ތިޔަ ކުދިންނަށް އެނގޭތަ؟ ހިނގާ ދޯ އެއީ ކޮންއެއްޗެއްތޯ ބަލާލަމާ. އެމީހާގެ ރުހުމަކާ ނުލާ، ނުވަތަ އެއީ ޙަރާން ކަމެއްކަން ނޭނގި ހުރެ، ނުވަތަ ހަނދާން ނެތުމުން ވިޔަސް އެތެރެ ހައްޓަށް އެއްޗެއް ވާސިލްވިޔަސް ރޯދަ ނުގެއްލޭނެ. އަދި ހަމަ އެހެންމެ ފިލުވާލަން ނުކުޅެދިއްޖެ ކާއެތިކޮޅެއްގެ މަތިން ކުޅު ހިނގައިގެން ވާސިލްވާ އެއްޗެހިން ވެސް ރޯދަ ނުގެއްލޭނެ. މީގެ އިތުރުން އެތެރެ ހައްޓަށް ހިރަފުސް ވާސިލްވިޔަސް، އަދި އަނގަ ހުޅުވައިގެން ހުއްޓާ މެހި، މަދިރި ފަދަ އެއްޗެއް ކަރުތެރެއަށް ވާސިލްވިޔަސް ރޯދަ ނުގެއްލޭނެ. އެހެން ނަމަވެސް، މީހަކު ރޯދައަށް ހުއްޓާ ގަސްތަކާ ނުލާ ހޮޑުލެވުނު ކަމުގަ ވިޔަސް ރޯދައެއް ނުގެއްލޭނެ. އަދި ހަނދާންނެތިގެން ކެއުމާ ބުއިމަކުން ވެސް ރޯދައެއް ނުގެއްލޭނެ. ރޯދައަށް ހުރެގެން ފެންވަރާ މޫދަށް ވެސް އެރި ހެދިދާނެ. އަނގައިން އެތެރެއަށް އެއްޗެއް ނުދާހާ ހިނދަކު ރޯދައެއް ނުގެއްލޭނެ. އެހެންވީމާ، އަހަރެމެން ފެންވަރާ ދަތް އުނގުޅާ ހަދާއިރު މިކަމަށް ޚާއްޞަ ސަމާލުކަމެއް ދޭންވާނެ. މިހާ ހިސާބުން މި ހަފްތާގެ އެޕިސޯޑް ނިންމާލާފަ ވަކިވެލާނަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ މުސްލިމުންނަށް މިއަހަރުގެ ރަމަޟާން މަހުގެ ރޯދައިގެ އަޅުކަން އެންމެ ފުރިހަމައަށް އަދާކުރުމުގެ ހެޔޮ ތައުފީޤު ދެއްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް.